అమ్మా డాక్టర్ గారు ఇంకా రాలేదా? దసరా హాలిడేస్ కదా సార్, స్టాఫ్ తక్కువ ఉన్నారు. డ్యూటీ డాక్టర్ ఇంకో 10 minutesలో వస్తారు. అమ్మా దుర్గమ్మ, నీ చల్లని చూపు నా కుటుంబం పైన ఎల్లప్పుడూ ఉండేలాగా ఆశీర్వదించమ్మా. సార్ కంగ్రాచులేషన్స్, మీకు ఆడపిల్ల పుట్టింది. అమ్మను తలవగ శ్రీనే ఇచ్చెను తన సిరినే జన్మకు కానుకగా, కనివిని ఎరుగని ఆనందమే నాదవగా. పదములు కూర్చిన కల్పనలేని ఆనందమే గుండెను తాకెనుగా, కల్మషమెరుగని చిరునవ్వే మెరుపులుగా. అమ్మకు నువ్వే చిరునవ్వై మారగా, ఆ చిరునవ్వే దీవెనగా. నాన్నకు శ్వాసై తన ప్రాణమే నిలుపగా, తనలోని జీవం నీవేగా. అమ్మను తలవగ శ్రీనే ఇచ్చెను తన సిరినే జన్మకు కానుకగా, కనివిని ఎరుగని ఆనందమే నాదవగా. పదములు కూర్చిన కల్పనలేని ఆనందమే గుండెను తాకెనుగా, కల్మషమెరుగని చిరునవ్వే మెరుపులుగా. పారాడే తడినే ఆపేటి చెలిమై, గుప్పించే జ్ఞాపకాలర్పించే కలిమివై, కవ్వించే కళ్ళతో నవ్వించే నేస్తమై, ముద్దొచ్చే అల్లరితో మరిపించే చెలిమివై. మన్నించి ఆలించి ప్రేమించే హృదయానికి కరుణించే నిన్ను దైవమే. జన్మించి వికసించి మరు జన్మ మాకిచ్చి ఎదలో సందళ్ళు నింపావే. అనుకుంటే ఆడపిల్ల పుట్టదు, అదృష్టం ఉంటే పుడుతుంది. అలుసుగా చూడొద్దు, అక్కర్లేదు అనుకోవద్దు. ఎందుకంటే మసకబారిన జీవితాలలోకి హరివిల్లును నింపేది ఆడపిల్లే. నిన్ను కన్న నీ తల్లిని, నీ కోసం అన్నీ వదిలి వచ్చిన నీ భార్యని, నీతో పుట్టిన నీ తోబుట్టువుని, నువ్వు కన్న నీ కూతురుని ప్రేమించు, గౌరవించు. మీ రవితేజ. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.